অনে যেত্তে নাকি চুলার মইধ্যে জ্বাল দিতে লাইগ্যন, প্রথমে আগুন ধরিবল্লাই ছোড ছোড লাহরি যিন আছে ইন অনে চুলার ভিতর ঢুকাই দন। ছোড লাহরির মইধ্যে যেত্তে পরিপূর্ণভাবে আগুন ধরি গিয়ে অই যায়গই, তারফরে বড় লাহরি দন। আম্মাজান, অনর এই দৃশ্য ইয়ান দেইয়েরে আঁত্তুন আতিক্কা ডরে ধরি গিয়ে দে। হালিয়া কিয়ামতর ময়দানত জাহান্নামর আগুন ধরাইবল্লাই হনো আঁর মতো ছোড ফোয়ালরে আগদি জাহান্নামত দিবো নি? এই ডর ইয়ান ঢুইক্কে দে, আঁই হাঁদির দে, ভাত হাইবল্লাই হাঁদির দে নয়। هر که ترسد از حق و تقوا گزید، هر که ترسد از حق و تقوا گزید، ترسد از وی جن و انس هر که دید. এতল্লাই ডর ইয়ান যদি আইয়ে গুরা ফোয়াত্তুন, এক ফুটা চোগর ফানি যদি হমি গিয়ে, আল্লারে ডরাইয়েরে ফেলাই ফাইয়্যে দে অয়, 3000 বছর জ্বলাইয়ে দে জাহান্নামর আগুন নিভাই দিত ফারিবো হদ্দে, আল্লারে ডরাই ফরে দে চোগর ফানি ফুডাইবার এমন পাওয়ার। ইয়ারাত্তুন এগোলা আঁসে না। রাস্তাত আঁসে, গাড়িত আঁসানি, দোয়ানত বইস্যে দে এডেও আঁসানি, বাজারত যার দে এডেও আঁসানি, মোবাইল গরের দে এডেও আঁসানি। আঁইসতে আঁইসতে এমন পর্যায়ে গেইয়্যে দে, জানাজার নামাজ ফরিবল্লাই যার দে এডে সেলফি তুলি তুলি আঁসি আঁসি ফেসবুকত ছবি ছাড়ের। উগ্গুয়া আছে দে ফিন্নিকর জন। ইবা জানি তো জানাজাত জানি দুয়া দুই ডইল্যা অওয়া ন ফরিবো। যে মানুষ জানাজাত যার, ইবার জানির সিস্টেমে হওয়া ফরিবো দে মানুষ ইবাত্তুন মউতর ডর আছে, ইবা মউতত যেত্তে যার, ইবার চেহারা, ইবার চলা-চরিত্র, ইবা নরম অই যাগই, ইয়ে না। গাড়ি ছাড়িবার আগে একবার মারিবো। আমরা বড় হুজুরর জানাজার উদ্দেশ্যে রওয়ানা দিছি। ইতার হাতে কাঁচছে না। জানাজাত যার দে না অনুষ্ঠানত যার দে? হায়া শরম এন পর্যায়ে গেইয়্যে দে, মুসলমান অলে ধর্মীয় যিন মৌলিক এবাদত আছে, ইনরে আইয়াশির জিনিস বানাই ফেলাইয়্যে, নাটক সিনেমার কৌতুক বানাই ফেলাইয়্যে ধর্মীয় এবাদত। এতল্লাই চাইয়ো না। ফেসবুকত ছবি দিবল্লাই, ছবি মারিবল্লাই যেন গরি থিয়ায়। খুলিয়া, ইন আবার বিশ্বাস গইজ্জে না। ইতারা হইবো দে, তুই ক্যামেরা রেডি গর। থিয়াইবো দে হইলে। হতন চোগরে এন গরিবো না, হতন এন গরিবো না। কিয়ল্লাই? এক্কা মায়াবী অইবল্লাই। কিয়া? দেইলে মাত্তর ইতে সুন্দর বা ইতে চেহারা সিরিয়াস, ইয়ান মাইনষে দেহে জানে। ইতে তুই যদি বুঝার লাগে, তুই ফেসবুকত ছবি সুন্দর গরিবল্লাই যেন গরি থিয়ালি, চাই 30 বছর বয়সত নামাজর একাগ্রতা আইবল্লাই নামাজত এক গতি, এই গতি। নামাজ ফরিলে এন এন গরে ছবি মারে। ডাইরেক্ট বিপরীত। যাত্তে জানাজাত ছবি মারেদ্দে ফিন্নিকর যার মানে। কবরত লাশ রাহেদ্দে তো মোবাইল চুরিয়েদ্দে না নি? কবরত লাশ রাহেদ্দে যে, ইতে যে তেন গরি, আজি নোয়াল দিয়ে দর্গি ওয়াল গরি, ইতে তুমি লামার, ইতে যাবি বেক্কে তো ইয়েরা দুনিয়াত তো মোবাইল লইবে। কিয়র ডর আছে? দলীয় ফদ হারাইবার ডর যেদ্দুর আছে, এদ্দুরর অর্ধেকও যদি বন্দায় আল্লারে ডরাইলে, সমস্ত বালা মুসিবত বেগ্গিনত্তুন আল্লায় বন্দারে উদ্ধার গরিবো। ইন এনে জামাত মহজ, এনে ফাত্তরর নানারে হায়াত হারাই, হন না? আর নইলে অনে হন না? সমাজর মধ্যে যেতুক্কুন সুদখুর আছে, উন কি বেগ্গুন কাফের তো হিন্দু বা বেঈমান নাকি মুসলমান? ন মাতর কা, মুসলমান নে না? ইতে আঁত্তু বড় ওয়াজ বেশ মজা নে? সুদ খাইলে হারাম দে, গুনা তো আঁত্তু বেশ মজা নে? তে লেকচার আঁত্তু বড় আরো বেশ মজা দিবো। তুই তারে যদি হয়, কিরে ওটা তুই তো একদম সুন্দর সুন্দর হতা তো হস, তুই সুদ কা হস? তুই হারাম বলি হস না? তুই তো হবি তো হারাম বলি গলাত বাজি গিয়ে। ফুরা এলাকার মধ্যে জরিপ চালা আছে হালিয়া সকালে। হজন ভাই ফাইবা দে বাপ মারা যনর ফরে বইনরে ডাহি সমানভাবে সম্পত্তি ভাগ গরি বইনর গিন বইনরে বুঝাই দিয়ে দে, হজন ফাইবা দে। এন আজি সে মারা দে নাকি? এন টক্কে টক্কে সই দে দে, তসবি সরা টানা দে, আজারি তসবি। হজন ফাইবান দে না? বন্দার হক যদি নষ্ট অইয়ে দে, যেদিন এবাদত গরিয়ুম গরি, হক ইন দিতে দিতে তো এবাদত বেগ্গিন ফুরাই যাইবো। আখেরাতর বিনিময়ে। যা গরে দুনিয়াল্লাই গরে, যা গরে দুনিয়াতেই গরে। আল্লায় ফরমাদ্দে, فإن الجحيم هي المأوى। ইতারার ঠিকানা অইয়ে দে জাহান্নাম। তইলে যারা দুনিয়ারে আখেরাতর উঅরদি প্রাধান্য দে, প্রাধান্য দঅন মানি আখেরাতরে কিচ্ছু মনে ন গরি, অস্বীকার গরি, যা কিছু গরে শুধু দুনিয়াল্লাই গরে, ইতারা অইয়ে দে জাহান্নামি মানুষ। দুনিয়া এবং আখেরাত ইন অইয়ে দে ফাল্লার মতো জিনিস। ফাল্লা এক্কান ভারী অইলে আরেক্কান হালকা অই যায়গই, এক্কান হালকা অইলে আরেক্কান ভারী অই যায়গই। ঠিক তেমনি ভাবে দুনিয়া, فإن الجنة هي المأوى। জন্নতি মানুষ হারা? হদে যারা দুনিয়াত হায়াত হাডাইতে, চলাফিরা গইত্যে, উডক বৈডক গইত্যে, লেনদেন গইত্যে, হতাবাত্তারা হইতে, সর্বক্ষেত্রে আল্লার সামনে থিয়াইয়েরে হিসাব দিয়া ফরিবো দে ডর ইয়ান রাহে। হার ডর? মাতঅ না, হার ডর? অর্থাৎ আঁই যেহন এক্কান হতা হইবার সতি, হাম গরিবার সতি, দিলর মইধ্যে এক্কান ডর থাআ ফরিবো দে, আঁত্তুন এই হতা বা হাম ইয়ান সম্পর্কে আল্লার আদালতত আঁত্তুন হিসাব দিয়া ফরিবো। এই ডরগান থাআ ফরিবো। এই ডর ইয়ান যিবারে ফাইয়ে, হালা চুল সাদা গরি ফেলার, ডর ইয়ান যিবার ভিতর আইগিয়ই, হালা দাড়ি সাদা অই যারগই, ডর ইয়ান যিবার ভিতর আইগিয়ই, সারা রাইত বিছানার মইধ্যে নেডি ন তাই, ঘুম ন যায়। রাইতর শেষ ভাগত মইধ্যে ইবার বিছানাত্তুন ফিঠিয়ান আলগ অই যাগই, تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا। আল্লার সামনে কিয়ামতর ময়দানত জীবনর হিসাব দিয়া ফরিবো, ডর ইয়ান যিবার ভিতর আইগিয়ে, সমস্ত অন্যায় অত্যাচার, সমস্ত গুনাত্তুন বাঁচন্নান বন্দা ইবার লাই একেবারে সহজ অই গিয়ে। গুনাত্তুন বাঁচিবার একমাত্র এন্টিবায়োটিক ওষুধ অইয়ে দে এক্কান, ইয়ান অইয়ে দে আল্লার সামনে জবাবদিহিতার ভয়। পৃথিবীত যেদিন অন্যায় অর, হডে কি অর ইন আঁই ন জানি, আঁর জাননর প্রয়োজনও নাই। ইনল্লা এক্সট্রা বাহিনী আছে, ইতারা জানিবো। তবে সমস্ত অন্যায়, অত্যাচার, জুলুম, বেগ্গিনর ফিছে মূল হারন দে এক্কান, ইয়ান অইয়ে দে বন্দায় র‍্যাবরে যেনগরি ডরায়, বাহিনীরে যেনগরি ডরায়, দলীয় ফদ হারাইবো দে ইয়ানরে যেনগরি ডরায়, মন্ত্রিত্ব হারাইবো দে ইয়ানরে যেনগরি ডরায়, দলর প্রধানর হাছে জবাবদিহিতা কি গরিবো ইয়ানরে যেনগরি ডরায়, এই বন্দা উনে বানইয়া আল্লার সামনে কি জবাব দিবো ইয়ানরে ন ডরায়। এতল্লা অনে চাইয়ন না, জানাজার নোয়াজ ফরিবল্লাই দেশত্তুন আরেক দেশত আইত্তারে, ঘরত্তুন ফরজ নোয়াজ ফরিবল্লাই মসজিদত যাই ন ফারে। বাফত্তুন অসুখ অইয়েরে হাসপাতালত, চাচাত্তুন অসুখ অই হাসপাতালত ফরি থাইক্কে দে এক মাস অদ্দে, ইতে এনে বিকাশে টিঁয়া ফাঠার দে, হনোদিন চাইতে ন যায়। নেতাত্তু অসুখ অইয়ে মত্তর যাইয়েরে ছবি মারি সে ফেসবুকত ছাড়ের, আমি দেখতে আসছি। তার বাফরে চাইতে ন যায়। দুনিয়া ইদেইল্লা স্বার্থপর। যেতক্ষণ অনে স্বার্থ উদ্ধার গরিত ফারিবান, হাসিল গরিত ফারিবান, ততক্ষণ ফইজ্জন্ত অনর ফিছ ছাইত্তো নয়। সামাইন্য এক্কা গরি বেশকম অইলে মত্তর বেগ্গিন উল্ডাই দিবো। বউত জাগাত পিএস এ চেয়ারম্যানগিরি লই ফেলাইয়ে হর। চেয়ারম্যানর পিএস এ চেয়ারম্যানগিরি হাই দিয়ে দে বউত জাগাত। যত অন্যায়, অত্যাচার, জুলুম অর, বেগ্গিনর ফিছে মূল হারন অইয়্যে দে বন্দায় দুনিয়ার অক্কল কিছু বেগ্গিনরে ডরায়, আল্লারে ন ডরায়। হদ্দে হুজুর, আঁরা আল্লারে ন ডরাই বুলি কেনে হইলে? অনে জানন নে ন ডরাইদ্দে? আল্লারে ডরাইদ্দে মানুষ উনর হদিন আলামত থাকে। হনে ডরায়, হনে ন ডরায়। আঁরা আল্লারে ডরাই দে অইলে, হদ্দে আঁরা আল্লারে ডরাই দে ন নি, মসজিদত ন ঢুকি। আল্লার ঘর ইয়ান ন উরিদ্দে ন নি, ডরে। আল্লার ঘর কেন উরিগিয়ে? আঁরার ডর অইয়্যে দে এইল্লা। বন্দায় যদি আল্লারে ডরায়, তামাম পৃথিবীয়ে বলে বন্দা ইবারে ডরায়। ইয়ান এক্কান কায়দা। ইমাম গজালি রহমতুল্লাহ আলাইহি, হুজ্জাতুল ইসলাম ইমাম গজালি রহমতুল্লাহ আলাইহি লেহেদ্দে, হদ্দে বন্দা যিবাই আল্লারে ভয় গরে, তামাম পৃথিবীয়ে বন্দা ইবারে ভয় গরে। আর যিবাই আল্লারে ভয় ন গরে, ইবাত্তুন তামাম পৃথিবীরে ভয় গরা ফরে। আল্লার ডর যিয়ান আছে, ইয়ান যদি আইয়্যে, উগ্গা গুরা ফোয়াত্তুন আইয়্যে। আর ন আইলে বুড়াত্তুন ন আইয়্যে। এতল্লা বউত সময় দেহা যায় দে, নমাজর টাইমত চার দোয়ানত বই বই টেলিভিশন চাদ্দে বেগ্গুন বয়স্ক মানুষ, দাড়ি সাদা অই গিয়ে দে এইল্লা মানুষ। ইন্দি নমাজ চলে। কিরে ওয়া? ইন্দি মসজিদত নমাজ চলের, তুঁই বই বই টেলিভিশন কে চঅ? নমাজ দোয়া ন ফরিবা নে? বুড়া গিয়ে গই দে ন নে, ঠেং এক্কান হবরত গিয়ে গই দে ন নে? এই ওয়াজ ন গরিস। যার হোদারে তে জোয়াব দিবো। তুই কিয়ল্লা আঁরে নমাজর হতা হবি? হালিয়া ন নি জোহরত গেই দে। আবার কি নমাজ? বেশি চিবাচিবি গইল্লে, টানাটানি গইল্লে, শুক্রবার দিন যাইদ্দে ইয়ান অদ্দু ন যাইয়ুম। অইল নে আবার? হারে কি হইবে না? আবার বউত সময় দেহা যায় দে, 18-19 বছর, 20 বছরগিয়া যুবক, ফতি নমাজর টাইমে টাইমে উজু বানাই মসজিদত ঢুকে। আল্লারে যদি ডরায়, 18 বছরগিয়া যুবকও ডরায়। আল্লারে যদি ন ডরাইলে, 70 বছরগিয়া বুড়ায়ও আল্লারে ন ডরায়। এতল্লা হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর জীবনর এক্কান মামুল আছিল দে, আমল আছিল দে বলে, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু নিজর ফোয়াল্লাই বউ আইন্নিল দে, ওই দুধ বেচেদ্দে উগ্গা মাইয়াফোয়া যে, অনরা জানন দে, দুধত ফানি দিবাল্লা মানা গরিগিল দে মাইয়াফোয়া উগ্গুয়াই, কিন্তু অনরা জানন। আঁই ইয়ান হন উদ্দেশ্য ন, উদ্দেশ্য অইয়্যে দে ইয়ান ইয়া, হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর এক্কান মামুল আছিল দে, হযরত উমরে বলে একদিন নিজর পুত্রবধূ, নিজর সন্তানর স্ত্রীরে ডাহিয়েরে হদ্দে, "অ মা, আঁর এক্কান হাম গরিত ফারিবি নি ফত্তিন?" তো মাইয়াফোয়া হদ্দে, বউয়ে হদ্দে বলে, "আব্বাজান, ন কা ফাইত্তাম?" "আঁই অইলাম দে উগ্গা দুধ বিয়ারি ঝি, অনে আঁরে রাষ্ট্রপতির পুত্রবধূর মর্যাদা দান গরি গিয়ন। অনে আঁরে অনর সন্তানর স্ত্রী হিসাবে আঁরে অনে মর্যাদা দান গরি গিয়ন। অনে যিয়ান হইবেন আঁই ন গরি গিয়ুম নে? কি গরা ফরিবো দে? হঅর দোয়া ফরিবো দে না?" হদ্দে, "নয়।" হতই কি গরা ফরিবো দে? হদ্দে, "আঁই যেত্তে ফত্তিন বাড়িত্তুন বাইর অইয়ুম, দরজাত থিয়াইয়েরে তুঁই আঁরে উগ্গা শব্দ হইবে।" হদ্দে, "কি শব্দ?" "ওই ওদিন রাতিয়া তোঁয়ার মারে যিবা হইলা ইবা।" হদ্দে, "আঁর মারে কি হইলাম দে?" "উমরে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহের।" এইল্লা উগ্গা শব্দ ন হই? মাইয়াফোয়া যেত্তে, মায়ে যেত্তে ঝিয়রে দুধত ফানি দিতে হঅ, তো মাইয়াফোয়ায় হদ্দে মারে, "আম্মু, দুধত ফানি কেনে দিবান? ইয়ান উমরর রাষ্ট্র ন নি, উমরে হইতে দিলে মারিবো।" তো মায়ে মাইয়াফোয়ারে হদ্দে, "ওডি, এতন রাতিয়া উমরে দেহেন না? উমর তো ঘুম যার।" ইয়ে উমর হডে? দরজার গুরাত। তহন মাইয়াফোয়া ইবা হদ্দে, "আম্মু, উমরে ন দেইলে কি অইবো? উমরর খোদায় তো দেহের।" হযরত উমরর দিলত বলে শব্দ ইবা লাইগ্যে। তই নিজর বউরে ডাহিয়েরে, পুত্রবধূরে ডাহিয়েরে হদ্দে, মা, আঁই যেত্তে ফত্তিন রাষ্ট্রীয় হাজ আঞ্জাম দিবল্লাই, আঁই যেত্তে বাড়িত্তুন বাইর অইয়ুম, তুঁই দরজাত থিয়াইয়েরে ফত্তিন আঁরে এই শব্দ উয়া হইত ফারিবা না? উমররে ন দেইলে কি অইবো? উমরর খোদায় তো দেহের। উমররে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহের। এই শব্দ ইবা তুঁই প্রত্যেক দিন আঁই বাড়িত্তুন বাইর অইবার সমত আঁরে এক্কা গরি হইবা। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু হালি টাইমত নির্জনে বইলে বলে, হনকিয়া ন তাহিলে, টাইম ইবার মইধ্যে এক গজা বলে শব্দ ইবা উচ্চারণ গইত্তো দে। উমররে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহের। উমররে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহের। ইয়ানর নাম অইলদে তাকওয়া। ইয়ানর নাম কি? তাকওয়া মানি পৃথিবীত কিয়াই ন জানিলে কি অইবো? আল্লায় জানের। কিয়াই ন দেইলে কি অইবো? আল্লায় দেহের। এইল্লা এক্কান ডর মনোভাব অন্তরর মইধ্যে সৃষ্টি অন, ইয়ানর নাম তাকওয়া। ইয়ান অইলে উগ্গা গুরা ফোয়াত্তুন অয়, আর ইয়ান যদি ন অয় দে বুড়াত্তুন ন অয়। বাপ ফুত বলে এক জাগাত বেড়াইতে যাদ্দে, বাফত্তু এক্কান বদ অভ্যাস আছে দে চুরি গরনর। মাইনষর জিনিস কি গরে দে? চুরি গরে দে। এহন বাফে বলে মাঝে মাঝে আফসোস গরে, "ওডা, তোরা কেনগরি চলিবি দিয়ে সামনে, এক্কা চুরিও গরি ন জানস। তোরারে লইয়েরে বড় চিন্তাত আছি আঁই। আচ্ছা, এক্কা হাম গর। তুই তো ন জানিবি, তুই এনে বাদ দি সঁই অইলেও দে। ও, ইয়ত কুশল কিতি আছে দে, আঁই এডে ঢুকি রুয়া। আঁই এক্কা কুশল টুশল চুরি গরি, তুই বাদ দিতে ইয়া, কিয়াই দেইলে আঁরে ডাক মারিস।" এঁ হইয়েরে বাফ বলে ফোয়ারে বাদ দিতে এগেরে রাহি ভিতরে যাইয়েরে কুশল খেতির মইধ্যে এনগরি আত দঅনর সাথে সাথে ফোয়ায় বলে ডাক মারি, "আব্বু, দেহে দে, দেহে দে, আয় দে, আয় দে।" এঁ হইয়ার বলে বাফে বেদ্দাই দুঁরি কুশল টুশল ফেলাই আইস্যে, আইয়েরে দেহের দে এডে বাদ দি ফোয়া বাদ আর কিয়া নাই। বাফে হদ্দে, "কিরে ওডা? তুই দেহের হইয়েরে ডাক মারলি দে, হনে দেহের দে? এডে তো তুই বাদে আর হনকিয়া নাই। ফোয়ায় কেনে বাফল্লা মস্কারি গরের ওডা? হনে দেহের হইলি দে?" তহন বলে ফোয়ায় হদ্দে, "আব্বাজান, যেডে পৃথিবীর হনকিয়াই ন দেহে, এডেও একজনে দেহে দে, ইবার নাম অইলদে আল্লাহ।" কিয়াই ন দেহে দে, এডেও হনে দেহে? আল্লাহ। ছোঁড়ো ফোয়া উগ্গা বলে মার ঢাহাদি বইয়েরে ফাকঘরর মইধ্যে হাঁদের। মায় বলে তহন চুলার মইধ্যে ভাত ফাত দিয়ে। ভাত কি ফাত দে নে, ভাত ফাত দিলে সই ন যাইবো নে। মজাজ মায়াউল হিসাবে হদ্দে, ফাত দিয়ে দে চইল, হদ্দে কি ফাত দিয়ে দে? ভাত ফাত দিয়ে দে। তহন ফোয়ায় বলে হাঁদের। মায় হদ্দে ইবা হইল্লা রাক্ষসর গুষ্টি, আঁই হইতে ন ফারি। হাঁদর কেডা? চুলার মইধ্যে ভাত ফাত দি, ভাত ওকে না, তোরে অইলে মতো বেগ্গুনর আগেদি দিয়ুম দেরি, হাইবার লাই, অমরও নিজা ফরে না, হাঁদা ফরে না। চুপ, ন হাঁদিস। এই যত মায় বলে ফোয়ারে বহা দে, ডাক মারে, ফোয়ায় বলে তত বেশ হাঁদে। ইতে জানি গালর ভিতর দিয়ে ফানি ঢুকাই দিয়ে হনি ফেরি। কিরে ওডা, ভাত ওকে না, হাবি তো, হাঁদর কা? ফোয়ায় হদ্দে বলে, "আম্মাজান, আঁই ভাত হাইবাল্লা হাঁদিদ্দে নয়।" হদ্দে তো কিয়ল্লা হাঁদদ্দে? হদ্দে আম্মাজান, অনে যে চুলার মইধ্যে জাল দিতে লাইগ্যন, অনর জাল দিয়ানির দৃশ্য ইয়ান চাইলে আঁত্তুন হাঁদানি আইয়েদ্দে। চুলাত কি দেদ্দে? জাল। জাল চিনন না? হ্যাঁ? বউত ডইল্যা নাকি জাল? মাইয়াফোয়া উগ্গা আর উগ্গা জাল। ইয়ে উগ্গা আছে না? আর উগ্গা চুলাত দে দে জাল। ফইরত বাই they জাল। না? আবার আলিব্বা আছে দে, আর উগ্গা আছে দাল জাল। না? ইবা অইয়্যে দে চুলাত দে দে জাল। এহন মায় চুলাত জাল দের, ছোঁড়ো ফোয়া ইবা বই বইরে হাঁদের। মায় হদ্দে, ওডা উমরনি যাবি না হাইবল্লা, হাঁদা কা ফরের, ভাত তরে বেগ্গুনর আগে দিয়ুম দেরি। ফোয়ায় হদ্দে, নয় আম্মু, আঁই ভাত হাইবল্লা হাঁদিদ্দে ন। তো কিয়ল্লা হাঁদদ্দে? হদ্দে অনর জাল দিয়ানির সিস্টেম চাইরে হাঁদিদ্দে। হদ্দে জাল দিয়ানি সিস্টেম চাইয়েরে হাঁদর মানি? ফোয়া হদ্দে, আম্মাজান, আঁই অনেকক্ষণ অইতে চাই রইলাম। অনে যেত্তে নাকি চুলার মইধ্যে জাল দিতো লাইগ্যোন, প্রথমে আগুন ধরিবল্লাই ছোড ছোড লাহরি যিন আছে ইন অনে চুলার ভিতর ঢুকাই দন। ছোড লাহরির মইধ্যে যেত্তে পরিপূর্ণভাবে আগুন ধরি গিয়ে অই যাগই, তারফরে বড় লাহরি দন। আম্মাজান, অনর এই দৃশ্য ইয়ান দেইয়েরে আঁত্তুন আতিক্কা ডরে ধরি গিয়ই দে। হালিয়া কিয়ামতর ময়দানত জাহান্নামর আগুন ধরাইবল্লাই হনো আঁর মতো ছোড ফোয়ালরে আগদি জাহান্নামত দিবো নি? এই ডর ইয়ান ঢুইক্কে দে, আঁই হাঁদির দে, ভাত হাইবল্লাই হাঁদির দে নয়। هر که ترسد از حق تقوا گزید، هر که ترسد از حق تقوا گزید، ترسد از وی جن و انس هر که دید. এতল্লাই ডর ইয়ান যদি আইয়ে উগ্গা গুরা ফোয়াত্তুন আইয়ে, এক ফুডা চোগর ফানি যদি হনিকিয়ে আল্লারে ডরাইয়েরে ফেলাইত ফারিয়ে দে অয়, 3000 বছর জ্বলাইয়ে দে জাহান্নামর আগুন নিভাই দিত ফারিবো হদ্দে, আল্লারে ডরাই ফরে দে চোগর ফানি ফুডাইবার এমন পাওয়ার। ইয়ারাত্তুন এক গজা আঁসানি। রাস্তাত আঁসে, গাড়িত আঁসানি, দোয়ানত বইস্যে দে এডেও আঁসানি, বাজারত যাদ্দে এডেও আঁসানি, মোবাইল গরেদ্দে এডেও আঁসানি। আঁইসতে আঁইসতে এমন পর্যায়ে গেইয়ই দে, জানাজার নামাজ ফরিবল্লাই যাদ্দে এডে সেলফি তুলি তুলি আঁসি আঁসি ফেসবুকত ছবি ছাড়ের। উগ্গুয়া আছে দে ফিন্নিকর জন। ইবা জানি তো জানাজাত জানি দুয়া দুই ডইল্যা অওয়া ন ফরিবো। যে মানুষ জানাজাত যার, ইবার জানির সিস্টেমে হওয়া ফরিবো দে মানুষ ইবাত্তুন মওতর ডর আছে, ইবা মওতত যেত্তে যার, ইবার চেয়ারা, ইবার চলা-চরিত্র, ইবা নরম অই যাগই, ইবা না। গাড়ি ছাড়িবার আগে একবার মারিবো। আমরা বড় হুজুরের জানাজার উদ্দেশ্যে রওয়ানা দিছি। ইতার হাতে কাঁদছে না। জানাজাত যদ্দে না অনুষ্ঠানত যদ্দে? হায়া শরম এন পর্যায়ে গেইয়ই দে, মুসলমান অলে ধর্মীয় যিন মৌলিক এবাদত আছে, ইনরে আইয়াশির জিনিস বানাই ফেলাইয়ে, নাটক সিনেমার কৌতুক বানাই ফেলাইয়ে ধর্মীয় এবাদতরে। এতল্লাই চাইয়ন না, ফেসবুকত ছবি দিবল্লাই, ছবি মারিবল্লাই যেন গরি থিয়াই। খুলিয়া, ইন অনে বিশ্বাস গইজ্জন না। ইতারা হইবো দে, তুই ক্যামেরা রেডি গর। থিয়াইবো দে হইলে। হতন চোগরে এন গরিবো না, হতন এন গরিবো না। কিয়ল্লাই? এক্কা মায়াবী অইবল্লাই। কিয়া? দেইলে মত্তর ইতে সুন্দর বা ইতে চেয়ারা সিরিয়াস, ইয়ান মাইনষে দেহে ফান। ইতে যদি বুঝার লাই, তুই ফেসবুকত ছবি সুন্দর গরিবল্লাই যেন গরি থিয়ালি, চাই 30 বছর বয়সত নামাজর একাগ্রতা আইবল্লাই নামাজত এন গরি থিয়াই নি তুই? নামাজ ফরিলি কি? এন এন গরে ছবি মারি বসে দে। ডাইরেক্ট বিপরীত। যাদ্দে জানাজাত ছবি মারেদ্দে ফিন্নিকর যার ফান। কবরত লাশ রাহেদ্দে তো মোবাইল চুরিয়েদ্দে না নি? কবরত লাশ রাহেদ্দে যে, ইতে যে তেন গরি আজিন ওয়াল দিয়েরে দর্গি ওয়ান গরি ইক্কে তুঁই লামার, ইতে জাফি বেক্কে তো ইয়ের জন্য ইয়ে তো মোবাইল লই লাগবে না। কিয়র ডর আছে? দলীয় ফথ হারাইবার ডর যেদ্দুর আছে, এদ্দুরর অর্ধেকও যদি বন্দায় আল্লারে ডরাইলে, সমস্ত বালা মুসিবত বেগ্গিনত্তুন আল্লায় বন্দারে উদ্ধার গইত্তো। ইন এনে জমাদ মহজ, এনে ফাত্তরর নান আঁরা হায়াত হারাই যাম, সন না। আর নইলে অনে সন না। সমাজর মধ্যে যেতুক্কুন সুদখুর আছে, উন কি বেগ্গুন কাফের তো হিন্দু বা বেঈমান নাকি মুসলমান? ন মাতর কা, মুসলমান নে না? ইতে আঁত্তু বারা ওয়াজ বেশ ন জানে, সুদ খাইলে হারাম দে গুনা তো আঁত্তু বেশ ন জানে। তে লেকচার আঁত্তু বারা আরো বেশ ন দিবো। তুই তারে যদি হয়, কিরে ওডা তুই তো এনগরি সুন্দর সুন্দর হতা তো হস, তুই সুদ কা হস? ই হারাম বলি হর দে না নি? তুই তো হবি তো হারাম বলি গলাত বাজি গিয়ে নি। ফুরা এলাকার মধ্যে জরিপ চালা আছে হালিয়া সকালে। হজন ভাই ফাইবা দে বাপ মারা যনর ফরে বইনরে ডাহি সমান ভাবে সম্পত্তি ভাগ গরি বইনরগিন বইনরে বুঝাই দিয়ে দে, হজন ফাইবা দে? এন আজি সে মারার দে নাকি? এন টক্কে টক্কে সই দে দে তসবি ছড়া টানর দে হাজারি তসবি। হজন ফাইবা দে না? বন্দার হক যদি নষ্ট অইয়ে দে, যেদিন এবাদত গরিগিয়ুম গরি, হকইন দিতে দিতে তো এবাদত বেগ্গিন ফুরাই যাইবো। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি, তেঁইর একজন বড় খলিফা, যিবারে হাকিমুল উম্মতে খেলাফত দিয়ে, ফীর সাবরে চাইতে আইয়ের, ফোঁয়ার উগ্গুয়া ফোয়া আইন্যে, আতর মইধ্যে নাস্তা টাস্তা আছে। আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির হাঁছে ঢুকি গিয়ে এহন। দরজার দি ঢুকনর আগে থানভী রহমতুল্লাহ ডাক মারি গিয়ে, "ও থিয়ো মৌলভী সাব, ইত্তে ন ঢুইক্কো, থিয়ো। নাস্তা রাহো। আইবার সতি রেলত গরি আইস্যো নে গাড়িত গরি আইস্যো?" হদ্দে রেলত গরি। টিকেট হউয়ান লইয়্যো? হদ্দে দেড়গান। তোঁয়ার ফোয়ার বয়স হদ্দুর? হদ্দে 15। হদ্দে টিকেট দেড়গান কা লইয়্যো? হদ্দে সরকারি আইন অইয়ে দে 12 বছর অইলে হাফ টিকেট, 12 বছরর উঅরে অইলে ফুল টিকেট লোয়া ফরে। এহন আঁর ফোয়া ইবা দেহার মুখর মইধ্যে এক্কা বাইট্টা মিক্কা দে, 12 বছরর নান লাগে দে, 15 বছরর নান ন লাগে। এতল্লা এই সুযোগে হদ্দে আঁই টিকেট হাফ লইয়্যি দে, ফুল ন লইয়্যি। থানভী রহমতুল্লাহ আলাইহি হদ্দে, ইন্দি বাত্তু বারা যঅগই। আঁরে ডাক ন আইস্যো নি, আর তোঁয়ারে আঁই যিয়ান খেলাফত দিলাম, এজাজত দিলাম, তোঁয়ার খেলাফত আঁই ফিরাই লইলাম। আজিয়াত্তু তোঁয়ার লয় আঁর সম্পর্ক নাই। মানুষ এনে তৈরি অইয়ে দে নাকি? মানুষ তৈরি অইবল্লা আগদি মানুষর হাঁছে যা ফরিবো। গরুর হাঁছে গেলে মানুষ তৈরি ন, গরু তৈরি অইয়ে দে। خود بخود کامل نشد ملای روم، خود بخود کامل نشد ملای روم، تا غلام شمس تبریز نشد. জালালউদ্দিন রুমির নান মাইনষে হদ্দে, আঁই শামসে তিবরিজির হাঁছে যাইবার আগ ফইয্যন্ত গরু আছিলাম। মানুষ বইনতে চাইলে একজন মানুষ আল্লাহওয়ালার হাঁছে যাইয়েরে নিজর সমস্ত আমিত্ব বেগ্গিন বিলীন গরি দিয়ে। দরসে নেজামির কঠিন কঠিন কিতাব বেগ্গুন ফরাইছে নি? সুল্লাম হ, মাইবুজি হ, হামদাল্লাহ হ, কাজী হা হ, ফতুয়ার কিতাব বেগ্গুন মুখস্থ। ইবা বড় আলেম ন, বড় আলেম হারে হয় দে? আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, বড় আলেম অইবল্লাই কিতাব ফরাইত জানা ফরে দে ন, তো কেন গরা ফরে দে? আরেকজন বড়র হাঁছে যাইয়েরে নিজরে বিলীন গরি দিয়া ফরে দে, তই বড় অইতে পারে। আর নইলে হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি, সাইয়্যিদুত তাইফা। ইবার এডে যাইয়েরে জুতা সিধা গরের গই দে আশরাফ আলী থানভীর নান বড় আলেম, রশিদ আহমদ গঙ্গুহির নান বড় আলেম, কাসেম নানুতবির নান বড় আলেম। মাইনষে বলে বেড়াই তুরাই দের কি? কিরে ও তোঁয়ারা ইবার এডে কে? হাজী এমদাদুল্লাহ মুহাজিরে মক্কি ফন্না ফরগি দে কাফিয়া ফইয্যন্ত। কাফিয়া ফইয্যন্ত ফরগি, আরগিন ফরানর জরুরত ন অইয়ে দে, ইন আরগিন আল্লাহ এনে ঢালি দিয়ে দে। এইল্লা কিছু আল্লাহর বান্দা এন আছে দে, যারাত্তু বেগ্গিন ফরা ন ফরে, অটোমেটিক আল্লাহ ঢালি দে। আঁরার ফটিয়ার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি আছিল দে। সুল্লামর নান কঠিন কিতাব ফরাইতে তো মুয়াররা কোরআন শরীফ চাইয়েরে বলে। এহন যাইবো তো সুল্লামর গন্ডা, সুল্লামুল উলুম। এহন ইয়ার আগদি কি মিফতাহুল উলুম আছে, অথবা ইব্রাহিম বলিয়বী রহমতুল্লাহ আলাইহি কি উগ্গুয়া আছে দে? আরবি শরা? হ্যাঁ? মানে কঠিন কঠিন কিতাবুন আছাইয়া ফরাই ন পারে, ও ফরাইতে যাইবার আগদি কি গরা ফরে? চা ফরে। এহন বোয়ালি হুজুরে চাদ্দে বলে কোরআন শরীফ। আরো কোরআন শরীফ মানে মারুফুল কোরআন তোরান, মানে তর্জুমা তফসির ইন ন, এনে ডাইরেক্ট কোরআন শরীফ। আতিক্কা হুজুর উগ্গুয়া আছে, হদ্দে বলে, হদ্দে হুজুর, অনে এহন ফরাইবান দে ইবা দরসে নেজামির কঠিন কিতাব যে এহনো মৌলভী ফরাই ন পারে। ইয়ার আগদি হত শরা শুরু হয় চাইয়েরে। মৌলভী অলর ঘাম বারি যাগই। অনে এনে শুধু কোরআন শরীফ চাইয়েরে হইলে সুল্লাম ফরাইতে যন। হদ্দে আল্লাহর কিতাব চাই গেলে অক্কল কিতাব ফরাইত ফারে, বন্দার কিতাব উগ্গুয়া চাইলে আর উগ্গুয়া ফরাই ন ফারে, আল্লাহর কিতাব উগ্গুয়া চাইলে বেগ্গুন ফরাইত ফারে। আল্লাহর কিতাব উগ্গুয়া চাইলে বেগ্গুন ফরাইত ফারে। বন্দার কিতাব উন হয়তো উগ্গুয়া চাই আর উগ্গুয়া ফরাই ন ফারে। ইয়া আল্লাহর কিতাব চাই গেলে, উগ্গুয়া চাই গেলে বেগ্গুন ফরাইত ফারে। এতল্লা বন্দার কিতাব ন চাই, আল্লাহর কিতাব চাই যাই। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহিরে আই একজনে হদ্দে, অনে এত বড় আলেম, ইবারে নাকি, ইবা তো ফন্না ফরি গিয়ে শ্বশুর পর্যন্ত। ইবাত্তু তো অনর এদিন এলম নাই। তহন হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি হদ্দে, ওয়া, তোঁয়ারা যিনরে এলম মনে গরর, ইন আসলত এলম নয়, ইন অইয়্যে দে হদিন মালুমাত। قال আসলত قال আছিল, تكاد تكود আছিল, خفنا خوفنا আছিল, قلنا قولنا আছিল। হ্যাঁ? ইন তোঁয়ারা যিন ফরি গিয়্যো কায়দা কুল্লিয়া, ইন অইয়্যে দে হদিন মালুমাত, এলম ইন ন, হাকিকতে এলম, যিয়ান বাস্তব এলম আছে, ইয়ান বুঝা যায় দে হডে গেলে, ওই হাজী এমদাদুল্লাহ মুহাজিরে মক্কির হাঁছে গেলে, তই হাকিকতে এলম বুঝা যায়। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি নিজর খলিফা ইবারে রুমত ঢুকতে ন দে, কিয়ল্লাই? হদ্দে তুঁই যে 15 বছরগিয়া ফোয়া ইবারে 12 বছরগিয়া সাজাইয়েরে ধুকা দি সরকারি টিকেটর মইধ্যে গুলমাল গরি ফেলাইয়্যো, তুঁই আঁল্লা গুলমাল ন গরিবা দে ইয়ানর আসন, ইয়ানর নিশ্চয়তা কি? সুতরাং আজিয়াত্তুন তোঁয়ার খেলাফত আঁই ফিরাই লইলাম, তোঁয়ার লই আঁর আজিয়াত্তুন সম্পর্ক নাই। তাইলে আরেকজনর হাঁছে যাইবার মন মানসিকতা, আরেকজনর হাঁছে নিজরে এসলাহ গরিবার লাই যা ফরিবো দে ইয়ানর প্রয়োজনীয়তা, যিবাত্তুন যত আগে বুঝত আইবো, ইবা তত আগে কামিয়াব অইবো, যিবাত্তুন বুঝত আইতে যত দেরি অইবো, ইবার দ্বারাই তত ফিতনা অইবো, ইবার দ্বারাই মানুষ তত গুমরা অইবো। এই ডর ইন আইয়্যে দে হডে? বন্দাত্তু যে আল্লাহর সামনে যে ডর, হিসাব দিয়া ফরিবো দে ডর। ইয়ান ছাড়া অনে গুনাত্তুন বাঁচি থাইকতান ন। আর গুনাত্তুন ন বাঁচিলে আজাবত্তুন বাঁচি থাইকতান ন। ও হতা এলোমেলো অই যার কি না হনো? হতা অদত আইয়্যো। গুনাত্তুন বাঁচিবল্লাই লাগিবো দে আল্লাহর ডর। আজাবত্তুন বাঁচিবল্লাই গুনাত্তু বাঁচা ফরিবো। গুনাত্তুন বাঁচিবল্লাই আল্লাহর ডর লাগে। আঁই হতা বুঝাইতাম চাইদ্দে অনরারে ইয়ান। কিয়া অনে আজাবত্তুন বাঁচিতে চাইলে কিত্তু বাঁচা ফরিবো? গুনাত্তু বাঁচা ফরিবো। যেন নাকি ধরন, বড় বড় নারিকল গাছ, নারিকলও ফাগিয়েরে জুনো জুনো অই থাকে, ফাগিয়েরে। বাতাস বাদ্দে জুরে জুরে। এহন ইয়ে যদি উগ্গুয়া ফোয়া থিয়াই থাকে, ইন্দি বাতাস বার, ইতে নারিকল ফাইক্কে দে এইল্লা গাছর নিচে বাতাসর মধ্যে থিয়াই থাকে এনগরি। তো উগ্গুয়া সাধারণ মানুষ গেলে ইবারে কি হইবো? ফোয়া ইবারে, "এই, বেকুব না ওডা?" এনগরি বাতাস বার, উঅদ্দি মাথার মধ্যে নারিকল দুম গরি ফরিয়েরে মাথা ফাটি গেল কেনগরি। তিতে হদ্দে মাথা কে ফাটে? বেকুব ফারা অইয়্যে, আঁর সার্টিফিকেট সই অইয়্যে। মাথার মধ্যে যদি নারিকল ফরে ফান লাগিলে আত দিন দেরি। কি দিবো দে? আত। আচ্ছা, আত ন দিলে মাথা ফাটিতো দে হউয়া? উগ্গুয়া। ইয়া আত দিয়ে মাথা ফাটিবো দে এক্কুবারে হউয়া? 11 ন? 10 অঁলর মাথা, আর উগ্গুয়া এনে মাথা। তো কেন গরা ফরিবো? যদি মাথা 11 বেগ্গুন বাঁচাইতো চাইলে, মাথা উগ্গুয়া বাঁচাইবল্লা আত দিলে 11 ফাটিবো, 11 বেগ্গুন বাঁচাইতো চাইলে কেন গরা ফরিবো? ওই বাতাস বাদ্দে টেম ইয়ানর মধ্যে নারিকল গাছর গুরাত ন থিয়াই ইয়ত্তু সরি যাগই ফরিবো। ইয়ত্তু সরি যাগই ফরিবো। ইয়ত্তু ন সরিবেন, ফর ফরক চাই, কেন দে? খুশি বের কিন দেরি, ইক্কে ওর মিক্কে মালা, ইন অইয়্যে দে গুয়ারা এখন। আল্লাহ হদ্দে, বন্দা, তুঁই যদি গুনাত্তুন বাঁচো, আজাবত্তুন বাঁচো। গুনাও গরিবা, আজাবত্তুনও বাঁচিতে চাইবা, ইয়ান হনোদিন অই ন ফারে। ইন অইয়্যে দে, ওই করোনাকালীন সময়ও জীবাণুত্তুন বাঁচিবল্লা বুলি মাস্ক ব্যবহার গইত্তে অয়। এহন যারাত্তু সুঁডা হঅনর অভ্যাস আছে, এরা হদুনে গরি কি ঠিক মাঝদি গরি হাডিয়েরে ইন্দি বিড়ি ঢুকাই দিবো। মানে ইয়ান দেইলেও, আতিক্কে পুলিশে টুলিশে দেইলে বেক্কে ফেলাই দিবো, যার গাইতে। আবার ইয়ান তুলিয়েরে হতো বিড়ি ধরার, কি দূরত দিন দিয়ে ফুল রাহিয়েরে। তইলে ইয়ান দিয়া ফরিগিয়ে দে কিয়ল্লা? জীবাণুত্তুন বাঁচিবল্লাই। তো ইয়ান ফুল গরি যদি জীবাণু এডে গালর ভিতর ঢুকাই দিলে বাঁচাইবো হনে? ফায়ার সার্ভিসে তো অইন্দর কিমান ন অইবো? ইয়া আল্লাহ হদ্দে আজাবত্তুন যদি বাঁইচতো চঅ, গুনাহ ছাড়ি দঅ। আর গুনাহ ছাড়িবল্লা এক নম্বর শর্ত, অনরে হনিক্কা ওয়াজ গরিয়েরে গুনাহ ছাড়াই ন ফারিবো, মারিয়েরে গুনাহ ছাড়াই ন ফারিবো। একমাত্র গুনাত্তুন বাঁচিবার ফঁত অইয়্যে দে উগ্গুয়া, ইবা অইয়্যে দে আল্লাহরে ডরাইবো দে, আল্লাহর ডরগান অন্তরত আনো, আল্লাহর সামনে যা ফরিবো দে ইয়ান অন্তরত আনো, অটোমেটিক সমস্ত গুনাত্তুন বাঁচন অনল্লা সহজ অইবো। গুনাত্তুন বাঁচিবল্লাই আল্লাহর ডর ইয়ান লাগে। হদ্দে হুজুর, এ জমানাত ইন ন ফারে। ফারে না? এ জমানাত গুনাত্তুন বাঁচিত ফারে না? ন মাতর। গুনাত্তুন বাঁচিত ফারে না? চাইলে ফারে। চাইলে। হুজুর উগ্গুয়া বলে ওয়াজ গরি কি দে? গুনাত্তুন বাঁচিবল্লাই ফোয়ালরে, যুবক ফোয়ালরে। মানে চোগরে ইক্কে ইক্কে ন দেহাইবা। ইক্কে ইক্কে ন বিলবিলাইবা। এম্মিক্কে চাই আঁডিবা। এ যুবক ভাইরা, ঠিক নে বেঠিক হইয়া বেগ্গুন হদ্দে ঠিক। হ্যাঁ, ঠিক হইয়েরে বাজি গিয়ে। হদ্দে ইক্কে ন যাইতে হইয়ে, ঠিক হই ফেলাই কেনে গো? হুজুর ইবারে আবার গিয়ে। হুজুর, অনে যে আঁরারে ঠিক হইলেন, ইক্কে ইক্কে ন চাইবল্লা আঁডিবার সতি, ইন এ জমানাত সম্ভব না? হদ্দে কিয়া? কেনে ন চাইয়েরে আঁডিবে? তহন হুজুরে হদ্দে বলে, এক্কান হাম গর। এক গেলাস ফানি দিয়ে, উচল উচল। হদ্দে এই ফানি আইলদর মাদ্রাসার ইন্দি যাই, হযরত মাওলানা আব্দুল মালেক হালিম সাব মুদ্দাজিল্লুহুল আলী হুজুরত্তুন যাইয়েরে ফরাই আন গই। তবে চাইস, ফানি ইন লইয়েরে যাইবার সতি ইক্কে ইক্কে চাই ন ফারিবি। যদি তুই চাইলে, হয়তো এড্ডা হাতে একজনর আতত আছে দে ঝাঁডা, আর এড্ডা হাতে আর একজনর আতত আছে দে জুতা। তুই যদি এরে ফানিত্তুন চোগ ইক্কে গরি যাই, ইন্দির ইতে বাড়ি মারিবো, ইক্কে গইল্লে ইতে বাড়ি মারিবো। এহন ইতে কেন গরি গেলাস ইবা লই হালিম সাব হুজুরর এডে যার। কিয়ল্লাই? ফরাই আইন্তে ফানি। এহন যাইবার সতি ইতার ফোঁয়ারে দুইজন আছে, গদ্দর মিক্কে গরু দুয়া আছে। একজনর আতত আছে দে ঝাঁডা, আর একজনর আতত আছে দে জুতা। ইতে কেন গরি ফানির গেলাস ইবা ধরি, এনে এদ্দুর যারগই দে টিফর উঅর, ট্রাই গরি চাল অই যার ফানি। এনে এদ্দুর। ইন্দি নাচ চলের, গান চলের, মাইয়াফোয়া আঁডের, মরতফোয়া নাচের, ইক্কে উইক্কে, ইতে ইক্কে নাই। কিয়া? ইতেত্তুন ডর আছে তো শুধু এক্কান। আঁই যদি ইক্কে চাইলে ঝাঁডার বাড়ি, ইক্কে চাইলে জুতার বাড়ি। ডর ইয়ানে ইতারে এন ভাবে গ্রাস গরি ফেলাইয়ে দে, ইতে আর ডেনে বামে ন চার, শুধু গেলাস ইবা চাই চাইয়েরে যারগই। মানে এদ্দুর। ইন্দি মাইয়াফোয়া উগ্গুয়া ইতারে ইক্কে চাই আসে দে, ইতে ইক্কে ন চার। ইতে এদ্দুর যারগই। যাইয়েরে এব্বারে নির্দিষ্ট স্থানত যাই রাইক্কে। আবার আইস্যে, আইয়েরে হদ্দে, ন ফারিয়ে, কি ফারিগিয়স? হদ্দে আঁই ইক্কে ইক্কে চঅন ছাড়া ফানির গেলাস ইবা লই মতন চর হাঁছে গেইয়ি তো, ফারিগি তো। তো হুজুরে হদ্দে ঠিক আছে, তইলে গুনাত্তুন বন্দায় বাঁইচতো চাইলে বাঁচন্নান সহজ, তার প্রমাণ অইয়্যে দে ইয়ান। তুই যে এহন ফারিগিয়স ইয়ান। হদ্দে আঁই তো ঝাঁডা জুতারে ডরাই দে। হদ্দে তুই যদি ঝাঁডা উদ্দা জুতারে ডরাইয়েরে চোগরে ইক্কে ইক্কে চানিত্তুন হেফাজত গরিত ফারস, জাহান্নামর গলিত সীসা চোগত ঢালি দিবো দে আল্লায়, ইয়ানরে ডরাইলেও চলাফিরা গরিবার সতি তুই নিজর চোগরে হেফাজত গরিত ফারিবি। তইলে গুনাত্তুন, আজাবত্তুন বাঁচিবল্লাই গুনাত্তুন বাঁচো, গুনাত্তুন বাঁচিবল্লাই আল্লাহর আজাবর ডর ইয়ান অন্তরত রাহো। হনিক্কা যদি আল্লাহর আজাবর ডর ইয়ান অন্তরত রাহে, আবার ওয়া নাহান নাফসা আনিল হাওয়া, মন মতো যদি ন চলে, আল্লাহ হদ্দে ফাইন্নাল জান্নাতা হিয়াল মাওয়া, ইবার ঠিকানা অইয়্যে দে জন্নত। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আল্লাহরে ডরাই গুনাত্তুন বাঁচি হায়াত হাডাইবার তৌফিক দান গরুক। আমিন সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। সুবহানাকা আল্লাহুম্মা বিহামদিকা, আশহাদু আন লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত উপস্থিতি, মাঠের মধ্যেও নামাজ অনুষ্ঠিত হবে। যাদের যতটুকু জরুরত থাকে, আশেপাশে মসজিদ আছে, আমরা ওখানে